가족 중에 코를 너무 심하게 골아 밤잠을 설치는 분들 많으시죠? 수술을 해도 고치기가 쉽지 않은데 아주 간편한 치료법이 나왔다고 합니다. 신재원 의학 전문 기자가 소개합니다. 수년 전부터 코골이가 있었던 30대 남성의 수면 검사 장면입니다. 수면 무호흡도 심해 중간중간 숨을 멈추기도 합니다. 코골이 치료를 받고 3개월 뒤 다시 수면 검사를 했더니 코골이와 수면 무호흡이 거의 사라졌습니다. 이 남성이 받은 치료는 잘 때 입안에 플라스틱 장치를 끼우는 것. 장치가 턱과 혀를 앞으로 밀어내면 기도가 넓어져 코골이와 수면 무호흡 상태를 막는 것입니다. 착용도 편하고, 그리고 제가 아까 말씀드린 것처럼 출장 갈 때나 그럴 때도 저는 이거 항상 갖고 다니니까 이동성도 있고, 그러니까 이게 좀 편한 것 같아요. 현재 코골이 치료로 널리 쓰이는 양압 환기 치료는 효과가 가장 좋지만 잘 때 마스크를 착용해야 하기 때문에 환자들에게는 부담이 됩니다. 또 코골이 수술의 경우 재발이 많아 일부 환자에서만 효과를 볼 수 있습니다. 구강 내 장치는 환자들의 부담을 크게 줄였을 뿐 아니라 치료 효과도 수술보다 높습니다. 단순 코골이나 경도의 수면 호흡장애 있는 환자한테 가장 좋은 효과를 보이고요. 특히 마르면서 턱이 자꾸 들어가신 분들은 상대적으로 공간을 더 많이 낼 수 있기 때문에 좀 더 넓은 범위에서 치료 효과를 보실 수 있습니다. 수면 무호흡이 심하거나 나이가 60세 이상으로 많거나 혀가 두껍고 치아 상태가 좋지 못한 사람에게는 효과가 떨어집니다. 따라서 코골이 치료를 시작하기 전 반드시 수면 검사를 받고 어떤 치료법이 좋을지를 의료진과 상의하는 게 중요합니다. MBC 뉴스 신재원입니다.